진짜 네 말대로 산책을 하니까 긴장이 좀 풀리는 것 같아. 앞으로는 나랑 같이 하자. 새벽에는 위험하잖아. 달이 너무 밝아서 그런가 봐. 이렇게 밝은 달은 오랜만이다. 별이 좋아? 어떡하지? 내가 지금 별을 따다 줄 수도 없고. 예뻐. 글쎄. 근데 달도 더 좋아해 주면 안 돼? 난 요즘 매일 목이 쉴 정도로 달만 불렀단 말이야. 이번 공연에서 부른 신곡이 달, 별, 우리 라는 곡이거든. 그 이유는 바로 노래를 들어보면 알지. 미리 다 말해주면 재미없잖아. 근데 노니까 조금만 들려줄게. 저 하늘로 가요 우리 까만 밤하늘 속 별들로 둘러싼 근데 신곡을 첫 정식 공연에서 선보인다는 게 멤버들뿐만 아니라 나한테도 깊은 의미가 있지만 한편으로는 엄청 부담되더라고. 연습량도 부족하고 관객들 반응도 모르겠으니까. 그래서 요즘 더 잠도 쉽게 못 자고 그랬나 봐. 요즘 네가 자주 만드는 팔찌네? 진짜? 일부러 나 주려고 만든 거야? 와이? 와, 정말 고마워. 항상 네 워너비에 올라온 팔찌들 보면서 날 위해 만든 팔찌가 있다고는 생각 못했는데. 내심 네가 만든 팔찌 중에 내 거가 있으면 좋겠다고 생각했나 봐. 그래서 오늘 더 놀랍고 기뻐. 내가 바라왔던 선물이라서. 그리고 이 팔찌에 담긴 의미가 너무 소중해서 진짜 특별하다. 행운을 가져다 준다는 보석도 달아주고, 이 팔찌 하나하나에 다 내가 들어있는 거잖아. 또, 만들 때마다 항상 내 생각을 한 거고. 나도 완전 마음에 들어. 다시 한번 정말 고마워. 내일 내 공연도 꼭 보러 와줄 거지? 기념적이기까지야. 부끄럽게. 그래도 이 선물에 대한 답으로 너에게 잊지 못할 추억으로 만들어줄게.
이걸 하고 있으면 수많은 사람 속에서도 내가 널 바로 찾을 거야. 꼭 하고 와야 해. 이렇게 큰 축제의 수많은 밴드 공연 중에서도 저희 공연을 즐기러 와주셔서 감사합니다. 첫 번째 곡, 달, 별, 우리 시작하겠습니다. 저 하늘로 가요, 우리. 정말 감사합니다, 여러분. 저희 공연을 즐겨주신 모든 분에게 감사. 네? 아, 진짜 어떻게 감사의 말을 전해야 좋을지 모르겠어요. 정말 감사합니다. 근데 저희도 너무 앵콜 하고 싶은데, 저희가 가진 곡을 하나도 남김없이 모두 다 부르고, 준비한 커버곡까지 다 불렀어요. 너무 아쉽지만 저희 다음 순서 밴드도 실력 있는 팀이니까 그대로 축제를 잘 즐겨주시면 됩니다. 내년에도 다시 만나기를 바라며 이만 안녕! 고마워! 아, 아직도 실감이 안 나. 내가 정말 무대에 섰는지. 그 많은 사람 앞에서 내가 노래를 불렀다는 게 정말 내 노래를 내가 직접 부른 거 맞지? 난 30분이 3시간처럼 느껴졌는데
정말 꿈꾼 것 같은 느낌이야. 혹시 꿈인 거 아니야? 아, 뭐야? 맞아. 아프다. 근데 지금 중요한 걸 몰라본 것 같지 않아? 정말 모르겠어. 난 처음부터 안 줄 알았는데 이제서야 눈치채다니, 이건 좀 서운하다. 고마워. 사실은 아까 무대에서 도망치고 싶을 정도로 눈앞이 아찔했어. 그때 내 눈앞에 네가 보였던 거야. 말은 하지 않아도 네 손길이 전해진 것 같아. 괜찮다고. 지금 내가 함께 있으니까. 진짜 너 아니었으면 내가 상상한 모습대로 아쉬움 없이 공연을 잘 끝낼 수 있었을까? 근데 잠깐만. 아직 너한테 주지 못한 게 있어. 네가 말했잖아. 이 팔찌가 나한테 행운을 줄 거라고. 그냥 내 불안감을 덜어주려고 한 말일 수도 있지만, 공연하기 전날에도 리허설에서 실수했을 때도 이 팔찌에 대고 계속 다짐했어. 잘할 거라고. 그리고 정말 내가 상상했던 것보다 훨씬 멋진 모습으로 공연을 마무리하게 되었어. 진짜 내겐 행운 같은 팔찌니까. 그래서 네가 나한테 준 이 마음을 나도 너에게 전하고 싶었어. 처음으로 만들어본 소원 팔찌여서 생김새는 서툴지 몰라도 너와 같은 마음을 담아 널 생각하면서 만들었어. 내 진심이 너에게 행운을 가져다 주길 바라면서. 이 팔찌가 너한테도 좋은 일만 생기게 해줄 거야.